คนที่เขาเจ้าสำเร็จแล้วนั่นน่ะ เขาเจ้าเว้าง่ายๆ เพราะว่ามันง่าย เพราะว่าหยัง คือเว้าง่ายๆ แท้ คือเขาถามว่า อาจารย์คือเว้าง่ายแท้ บัดผมคือยากนะ มันก็ง่ายตั๊ว เขาเฮ็ดบ่ได้อยากได้ บ่ได้อยากเป็น ของเฮ็ดบ่เอาแหม มันก็ง่ายตั๊ว มันยากเพราะว่ามันอยากได้เลย มันอยากเป็น ที่มันเฮ็ดอิหยังมายากๆ ไผก็ตาม นี่เขาเว้าง่ายแล้ว ของเฮ็ดบ่เอา เฮ็ดบ่อยากได้ เฮ็ดแบบบ่อยากเป็น เนี่ย มันก็เลยง่ายแก่การเฮ็ดเบิดทุกอย่าง นี่คือความจริง เฮ็ดด้วยความบริสุทธิ์ใจ บริสุทธิ์ใจคือบ่มีอิหยังเฮ็ดให้เฮาอยากได้หยังเลย บ่มีความยินดี บ่มีความพอใจในอันใดทั้งสิ้น แต่ว่าเฮ็ดไปซื่อๆ นี่แหละ จักบ่ล่ะ มันเลยง่าย นั่นแหละ ก่อนที่มันสิมาง่ายนั่นน่ะ มันก็บ่แม่นธรรมดาดอก คือการปฏิบัติธรรมทั้งหลายนี่ ผู้เขาเจ้าสำเร็จแล้ว เขาเจ้าเว้าง่าย แต่ว่าก่อนสิมาง่ายน่ะ มันล้มลุกคลุกคลาน มีตั้งแต่คนรอดตายมาแล้วเด้ จั่งเอามาเว้าเปรียงปร้างเปรียงปร้างได้นั่นน่ะ บ่ได้เว้าโดยรูปแบบ บ่ได้อ่านหนังสือให้ฟังเด้ บ่ได้มาวิจัยวิจารณ์คำนวณความน่าจะเป็นเด้ เว้าโปกๆ ไปโลดเด้ นั่นแหละ ก่อนที่เขาเจ้าสิเป็นจั่งซั้น โอ้ มันรอดตายมาพอแฮงแล้ว ถ้าบ่ตายก็บ่ได้มาเว้า เข้าใจบ่ล่ะ มันรอดมาแล้ว มันจั่งได้มาเว้า จักว่า ที่มันยาก เพราะว่าเฮาคาคิด อยากได้คือเพิ่น อยากเป็นคือเพิ่นเด้อ ถ้าสิลงมือกระทำจริงๆ บ่มีอิหยังยากเลย ลงมือกระทำ ปฏิบัติธรรมอันนี้ แค่รู้อยู่ในลมหายใจ มันจะเอาหยังมายาก ก็แค่รู้อยู่ในลมหายใจแหละแม่ ถ้าไปคาคิดอันนั้นอันนี้อยู่หั่น มันก็ยากทั้งเบิดนั่นแหละ นั่นแหละ ฟังดีๆ โลด มันยากเพราะว่ามันอยากได้คือเพิ่น มันอยากเป็นคือเพิ่น ก็ฮู้บ่ว่าเพิ่นน่ะ ก่อนสิมาเป็นแบบนี้ มาเว้าเปรียงปร้างเปรียงปร้างอยู่แบบนี้ ทุกองค์นั่นแหละที่เขาเจ้าสอนแสดงธรรมนั่นน่ะ มันล้มลุกคลุกคลานมาแล้ว มันรอดตายมาแล้ว มันรอดมาเด้ จั่งได้เว้า บ่ซั้นมันก็ตายใส่เลยเด้ ความหมายนี่เขาเจ้าเฮ็ดจริง บางองค์ก็ตายไปเลยนำ บ่ทันได้สำเร็จก็มี จักบ่ล่ะ เรื่องสั้น แต่เฮามาคาคำนวณคำนึงทฤษฎีหลักการอยู่หั่น อันนั้นผิด อันนี้ถูกอยู่หั่น บ่มีทางดอก นั่นแหละ ที่ว่ามันยากก็ยาก เพราะว่าเฮาลงมือทำ ทุกคนเป็นคนคือกัน กินข้าวคือกัน มีฮูดังหายใจได้คือกัน มีความสามารถเสมอกัน เป็นหยังคือหนีจากความสามารถของเจ้าของ อย่าหนีจากความสามารถของเจ้าของแหม คนคือกัน กินข้าวคือกัน แค่รู้อยู่กับลมซื่อๆ มันสิเป็นหยังสิเฮ็ดบ่ได้คือกัน ส่วนมากมันจะเป็นประเภทขี้เกียจอยากได้ดีเนาะ บ่เฮ็ดอิหยัง กูได้ฟังหน่อยๆ กูก็เถียงเอาโลดนี่นา ขี้เกียจอยากได้ดี จิ นั่นแหละ ปัญหามันคือ อ่านมา ฟังมา คำนวณเอา ใส่ทฤษฎี ใส่หลักการ คาหาแต่เหตุผลอยู่หั่นน่ะ มันคาอยู่เหตุผลนั่นแหละ เขาหยุดเหตุแล้ว เขาบ่เอาผล เข้าใจบ่ล่ะ จั่งซั้นแหละ ถ้าอยากฮู้นั่นน่ะ บ่ต้องไปหาเหตุผลหยังดอก สงสัยหยัง กลับเข้ามาลมหายใจ คือแค่นี้หนึ่งแหม สิไปหาเหตุผลหยัง เฮ็ดจั่งซี้สิได้จั่งซี้ เฮ็ดจั่งซี้สิเป็นแบบนั้นแบบนี้จั่งซี้ สิไปหามันเฮ็ดหยัง เข้ามาลมหายใจปั๊บนะ หยุดเหตุอะ ฮู้จักบ่ว่าเหตุกับผลมันอยู่ในกันนั่นแหละ สำหรับธรรมะเนี่ย รู้อยู่กับลมเข้า รู้กับลมออก ผลคือหยัง ผลคือดับความกังวลเร่าร้อน ดับความอยากได้ ดับความอยากเป็นเอาเด้นั่นนะ ดับความอยากได้ อยากดี อยากมี อยากเป็นเอาเด้ มันก็เว้าง่ายตั๊ว ของมันบ่อยากได้ดีมีเป็นหยังนะ นั่นแหละ จั่งว่า อยากรู้ธรรม อยากเห็นธรรม อยากได้ธรรมนั่นน่ะ ต้องทำเอาเอง จักว่าล่ะ รู้เข้ามาในลมหายใจเท่านั้นนะ ที่บอกว่ามันคาอยากได้และมันคาอยากเป็นคือเพิ่น อันคือเพิ่นมันเป็นความคิดเอาไปเปรียบไปเทียบไปหลายๆ อย่างในตัวเองนั่นแหละ ฉะนั้นรู้เข้ามาลมโลด เพิ่นตายนำลมแรกก็บ่เกิดเท่านั้นแหละ อย่าไปเว้ายากหลาย ความคิดมันบ่ไปคิดหาพุ้นหาพี้นี่แหม บ่ไปคิดหาบุคคลสัตว์สิ่งของแหม บ่อยากเป็นนั่น บ่อยากได้นี่แหม อยู่แค่อยู่กับลมนี่หนึ่งแหม สิไปนึกหารูปภาพอิหยังเดี๋ยวนี้ แม่นบ่สมชาย มึงอยากตายบ่อยากเกิด มึงก็ต้องอยู่ในลมเท่านั้นตั๊ว ถ้ามึงอยากเกิดมาตายอีก มึงก็อยู่นำอีแวว ก็เท่านั้นตั๊ว เออ เป็นห่วงเขาไม่มีใครมาดูแลอย่างนั้นล่ะ มึงก็ไปดูแลล่ะ มึงก็ไปดมดากเขาอีกแหละ กูบ่มีหน้าดากทองคือเขาเด้อ กูมีแต่มึงอยากไปดมดากเขาบอก ก็จั่งซั่นแหล้ว นั่นแหละ ของพวกนี้ต้องคิดบ่ได้เด้ นะ ต้องหยุดคิดเลิกคิด ยังว่า คือว่าล่ะ คนที่ไปนิพพานยังคิดพุ้นคิดพี้อยู่ บ่มีทางนะ ต้องหยุดคิดเด้ อสังขตธรรมน่ะ หยุดคิดปรุงแต่งแสวงหาในความอยากได้อยากเป็น ต้องหยุดกิริยาแห่งความคิดนะ ตัวนี้แหละ วิธีหยุดเพิ่นก็บอกให้เฮาเอาโดยง่ายๆ เลยแหม ลมหายใจ อยู่กับลมหายใจเข้า อยู่กับลมหายใจออก มีความรู้สึกอยู่กับในกายเจ้าของเอง มันสิไปไสวะ นั่นแหละ บัดนี้มัน พวกบ่เฮ็ดนั่นแหละ พวกถามว่า สิตายในฌานย้านเป็นพรหมซั่น โอ้ย มึงเป็นพรหมซะก่อนเถอะ ตายในฌานย้านเป็นพรหม มันบ่เคยเฮ็ดเด้นั่นน่ะ ผู้มันเว้าว่าจั่งซั่นนะ เออ บ่เคยเฮ็ด พวกจั่งซั่น เฮาบ่สนใจดอกแนวจั่งซั่น ให้มันได้ซะก่อนเถอะนา ไผก็ดี เฮ็ดซะก่อนเถอะนา พุ้น ไปเว้าเรื่องอาฬารดาบส อุทกดาบส พุ้นน่ะ เบิ่งดูหั่น ปานว่ามันเกิดทัน เขายังเป็นพรหมเลยซั่น ก็ตอนนั้นอนิจจังทุกขังอนัตตา ดวงตาของโลกบ่ทันได้เกิด ธรรมจักรกัปปวัตตนสูตรบ่ทันถูกแสดงออกมา ถ้าลองแสดงเบิ่งดูนั่นน่ะ ฟังบทข้อความเดียวเขาเจ้าก็บรรลุเบิดละหั่น แม่นบ่ล่ะ เขาเจ้ามันมีความสงบนิ่งแล้ว แต่ว่ามันเข้าไปติดในความสงบซื่อๆ เด้นั่นน่ะ แล้วเป็นความสงบในลักษณะเป็นอัตตาเป็นตัวตน อันนั้นน่ะ แค่ว่าถอนบ่มีความยึดมั่นถือมั่น แม้ความสงบก็ไม่เที่ยง นี่แหม ถอนออกมาแค่รู้อยู่ในปัจจุบันขณะนี่มันก็ดับแล้ว มันก็จบแล้วเด้นั่นแหม แล้วพระโมคคัลลา บ่แม่น พระอัญญาโกณฑัญญาปปะภัจจมหานามะ เพิ่นก็ฟังธรรมบทที่ 2 ฟังอนัตตลักขณสูตรนี่ เขาเจ้าจะชินในฌานเด้ จักบ่ล่ะ ชินในการเข้าไปสงบแบบอัตตาตัวตน เอิ้นว่าชินในฌาน ถือเอาความสงบนั่นล่ะเป็นที่สุดแห่งทุกข์ ก็เลยเป็นอัตตาตัวตน เวลามันบ่สงบนี่เขาเจ้าคิดบ่ออก แม้แต่ความสงบก็ไม่เที่ยงนี่แหม ถ้ามันบ่มีผู้ใดมาแสดงธรรมเกี่ยวกับอนิจจังทุกขังอนัตตา อนิจจังอนัตตานี่ บ่มีผู้ใดแสดง อ๋อ แม้แต่ความสงบก็บ่เที่ยง เขาเจ้าจั่งมาถอนอันนี้ นั่นแหละ จั่งแสดงธรรมอนัตตลักขณสูตรเป็นบทที่ 2 เขาเจ้าจั่งถอนความยึดมั่นถือมั่น แม้แต่ความสงบก็ไม่อยาก ก็ไม่ยึดอ่ะ นั่นล่ะ มันก็ปล่อยเบิดนั่นตั๊ว ก็มารู้ตั๊วบัดนี้ รู้หยังก็รู้ในเฉพาะหน้า รู้ในปัจจุบันขณะ ทุกๆ ต่อเนื่อง รู้ปัจจุบันขณะต่อเนื่อง เขาเจ้าก็บรรลุเบิดนั่นตั๊ว มื้อแรก พระอัญญาโกณฑัญญะ แสดงธรรมจักรนะ ว่าบรรลุโสดาบัน มื้อที่สอง แสดงอนัตตลักขณสูตร บรรลุเบิดเลย เพราะมันฆ่าอัตตาตัวตนนี่บ่นี่ ฆ่าเข้าไปยึดในฌาน ฆ่าเข้าไปยึดในความสงบแบบนั้น ถอน อ๋อ เท่านั้นเอง มันก็ปั่วตั๊ว อนัตตลักขณสูตรนะ ทุกสิ่งทุกอย่าง หาความมั่นคงจีรังยั่งยืนบ่มี เป็นอนัตตาทั้งเบิดแน่ เลยเอิ้นว่า เข้าใจแล้วคำว่าการเข้าไปยึดนี่เองเป็นอัตตานั่น การบ่เข้าไปยึด เขาเจ้าก็ เวลาเขาเจ้าฟังกันนั่น อ๋อ บางมื้อเฮาก็สงบ บางมื้อเฮาก็บ่สงบ เพราะว่าเฮาอยากสงบ นี่แหม เขาเจ้าฟังไปฟังไปแล้วเขาเจ้า อ๋อ เพราะว่าเฮาเข้าไปยึด เท่านี้เด้ล่ะ บรรลุปั่วโลดแน่ ขาดศูนย์เบิดละ รูปนามก็บ่ยึด มันก็ไหลใส่กันเองเบิดนั่นแหละ แล้วเพราะว่าเขาเจ้ามีความนิ่งพอแล้ว ขาดแต่การพิจารณาหาคำว่าอนิจจังทุกขังอนัตตาบ่ทันเกิด แต่แม่นพระพุทธ ถ้าเขาเจ้าบ่ตายก่อนนั่นน่ะ ฟังธรรมพุทธเจ้าข้อความเดียวเท่านั้นแหละ ปั่วเลย นั่นแหละ ที่มันยาก เพราะว่าเฮาอยากเด้อ อยากได้อยากเป็น เฮาบ่ลงมือทำ ถ้าเฮาลงมือทำบ่ยากเลย คำว่าสติแปลว่า ระลึก หรือนึกถึง หรือคิดถึงไหม คิดถึงความรู้สึกอันเป็นลมเข้า คิดถึงความรู้สึกอันเป็นลมออก เท่านี้หนึ่งเด้ นั่นแหละ เฮ็ดอยู่แค่นี้แหละ อย่าไปอันอื่นอีกหรอก ปฏิบัติธรรมบ่ได้ยาก เฮ็ดอยู่หม่องใดก็ได้เด้บัดนี้ ถ้ารู้ลมเข้าลมออก เฮ็ดบ่ได้ ตอนมุดน้ำ ดำน้ำอยู่ บ่ได้ ลมจะเข้าหูดัง เดี๋ยวต้องดักมันไว้ก่อน กับนอน นอนเมก นอนคว่ำหน้า เอาจมูกปิดไว้ น่าจะบ่ได้ อันนั้นนะ อันนี้นอนท่าใดก็ซ่าง เจ้าสิตะแคงซ้าย ตะแคงขวา เจ้าสินอนหงายได้ทั้งนั้นนะ นั่งก็ท่าใดก็ได้อีก บ่แม่นว่าต้องมานั่งหลับตา แล้วก็บ่แม่นว่าต้องไปหลีกเล่นอยู่แต่ผู้เดียวดอก ก็บ่แม่นแต่แบบนั้น ได้ทุกอย่างเลย อยู่ตลาดตะลี่ก็รู้ลมได้ตั๊ว ก็มันหายใจอยู่ แม่นไผก็เลย เพียงแต่ว่ามันบ่คิดถึงซื่อๆ เด้ เดี๋ยวนี้ มันคิดถึงเงินพุ้น กับมันมาคิดถึงเขาเลือกของ สมมุติว่าพวกขายของ เลือกของแล้วบ่เอาของกูซ้ำ อีห่ามึงเอ้ยนี่นะ พุ้นมันไปคิดถึงผู้อื่นพุ้น แม่นบ่ล่ะ ถ้ามันรู้อยู่กับลมเลือก มันก็เลือกไปตั๊ว กูก็ฮู้ว่ามึงเลือกอยู่แหม มันไปก็ไปตั๊ว กูบ่คิด เท่านี้นะ ดับแล้วแหม เข้าใจบ่นี่ จั่งซั้นตั๊ว ง่ายๆ หนึ่งเด้ล่ะ ปฏิบัติธรรม ผู้ใดว่ามันยาก มันยากเพราะว่ามันอยากเป็นบ่ แต่ว่าบ่เฮ็ดเอา อยากเป็นแต่บ่เฮ็ดเอา แล้วจำไว้โลดเฮาบัดนี้ บ่ต้องไปหาแบบอื่นดอก อันนี้มันง่าย หูดังก็มีอยู่ในเจ้าของ อากาศก็เป็นของฟรีอยู่แล้ว ก็หายใจเอาของไผของมันตั๊ว มันอยู่ที่ความว่าเฮาสิคิดถึงมันบ่ซื่อๆ เด้ นี่แหม อยู่ที่ว่าเฮาสิคิดถึงมันบ่นี่แหม ส่วนมากมันบ่คิดถึงเจ้าของ มันไปคิดถึงผู้อื่นพุ้น ขนาดว่าเจ้าของมาปฏิบัติธรรมพุ้น ไปคิดถึงหลวงปู่หลวงตาองค์นั้นองค์นี้ หรือพระสาวกในครั้งพุทธกาลพุ้น เปรียบเทียบอยู่ นั่นแหละ จั่งซั้นแหล้ว แค่คิดถึงลมหายใจเจ้าของเองนี่แหม นี่แหม ง่ายๆ แค่นั้น นอกนั้นก็รู้ว่า รู้ไปเรื่อยๆ บัดนี้ รู้สึกโตนั่นแหละ กาย รู้อยู่ในกาย บัดนี้เพิ่นได้เอาลมหายใจนี่ เป็นกายในกายหนึ่งแน่ ก็คิดถึงลม รู้สึกโตว่าลมหายใจเข้าออกแค่นี้หนึ่งแหม เวทนา ถ้าประเภทพวกนั่งนั่นน่ะ มันก็ฮู้ตัวว่าเจ็บแข้งเจ็บขา ก็ฮู้ตัวว่าวางมือก็งอกงอกแงกแงก ตีนก็ยุกยุกยิกยิกอยู่ความนั่น หยุมตูนหยิมตีนอยู่พอเท่านั้น ก็อยู่ในเจ้าของก็ฮู้สึกโตเจ้าของตัว เนี่ย เพราะว่ามันอยู่ในกายเจ้าของ ผู้ตดผู้หยังก็มี มันก็ฮู้ในตัวเจ้าของ แม่นบ่ล่ะ แม่นบ่ยายลม เจ้าก็ตดอยู่บ่แม่นบ่ มันฮู้ในนี่ หมู่นี่หังคัก เขาอีจวงนี่ นั่นแหล้ว ก็มันฮู้นี่ มันสงบแล้วเด้นี่ เพราะว่าหยัง มันบ่ไปคิดถึงผู้อื่น เข้าใจบ่เดี๋ยวนี้ คำว่าปัจจุบันนขณะ รู้สึกตัวทั่วพร้อมนี่ นี่ ภาวนาก็ได้ นั่นแหละ อย่าไปคิดยากเด้อ เฮ็ดง่ายๆ โลด แม่นพวกเฮาสิไปปลูกผักปลูกต้นไม้อยู่ก็ซ่าง ก็รู้ในปัจจุบันเฉพาะหน้านี่ รู้ว่าเฮารู้สึกโตในตัวเองว่าเฮ็ดหยังนี่ ความคิดเฮาแหม ความคิดเฮาแหม บ่ไปหาบุคคลสัตว์สิ่งของผู้อื่นแหม อันเป็นหยังก็แล้วแต่ เป็นคนที่รักหรือเป็นคนที่เกลียดก็ซ่าง บ่ไปคิดถึงนี่แหม ขุดดินทวนๆ อยู่ก็ขุดดินอยู่นี่แหม เนี่ย มันดับแล้วเด้ภพนั่นน่ะ จักบ่ล่ะ แค่นี้หนึ่งเด้ ย่างก็ย่างไปตรงหน้านี่ บ่ไปคิดถึงผู้อื่นนี่แหม เบิ่งทางไปตรงหน้านี่แหม ความรู้สึกตัวของเจ้าของอยู่ในเจ้าของเองแหม มันก็เป็นกาย มันก็เป็นเวทนาแหม จิตก็คือมันสังเกตเจ้าของอยู่ตลอด เลยว่าจิตในจิตนี่แหม มันดับแล้วเด้ภพนี่แหม พระไปบิณฑบาต ก็ย่างไปเบิ่งแต่ช่องนี่ แต่ว่าบ่ได้ไปพุ้นไปพี้ ความคิดบ่ไป แม้นว่าสิเหลียวหน้าหันหน้าไปพุ้นไปพี้ก็ซ่าง ความคิดบ่ไป นี่ต่างหาก อย่าลืมว่าใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างเกิดขึ้นจากใจเฮาเองเด้อ ความคิดเฮาเองเด้อ จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่งเด้อ จิตเจตนาเด้อ นั่นแหละตัวกรรม คือตัวนั่นแหละ การกระทำเต็มๆ อยู่หั่น บัดนี้มันบ่มีเจตนา เหลียวไปก็เหลียวไปซื่อๆ เข้าใจบ่ เหลียวบ่ไปเพ่ง หรือมีเจตนากับไผ บุคคลผู้ใดผู้หนึ่งนี่แหม นั่นแหละ มันก็เป็นอยู่ในจิต ในจิตกับของเองคือเก่า มันก็เป็นทั้งกายทั้งจิตทั้งเวทนา คำว่าธรรมะคือสิ่งทั้งปวง แต่ว่าบ่เข้าไปยึดมั่นถือมั่นนี่แหม เพราะว่ามันอยู่ในตัวเองนี่แหม สิ่งทั้งปวงทั้งเบิดที่เฮาเห็น ทั้งเบิดที่เฮาได้ยิน ทั้งเบิดที่เฮาได้กลิ่น นั่นเลยเอิ้นว่าสิ่งทั้งปวง นั่นแหละ รูป รส กลิ่น เสียง สัมผัส กระทบ แต่ว่าไม่คิดไม่นึก ความรู้สึกเกิดไม่ได้นี่แหม ความรู้สึก คำว่าความรู้สึกคือสุขกับทุกข์ หรือพอใจกับไม่พอใจนี่หนึ่งเด้ เกิดบ่ได้ จบแล้วเด้นั่นน่ะ รู้จักบ่ล่ะ รูป รส กลิ่น เสียงมากระทบสัมผัสนี่ รู้สึกเพียงกายบัดนี้ เอา ก็รู้สึกเพียงกายนี่เป็นธรรมดาคือหมู่นั่นแหละ ร้อนก็ฮู้ หนาวก็ฮู้นี่แหม นั่นแหละ แต่จิตไม่คิดไม่นึกนี่แหม มันก็จบอยู่นี่นึงเด้ มันคือว่าง่ายคักแท้นะ นั่นแหละ พวกติดนิทา เปลี่ยนความเห็นใหม่เด้อ พวกติดนิทา สมาธินี่ต้องนั่ง บ่แม่นเด้อ สมาธิคือเป็นการสังเกตจิตเจ้าของ ความคิดเจ้าของ บ่ให้มันออกไปจากกายเจ้าของเองนี่แหละนะ บ่เกี่ยวกับท่าเด้อ เลิกออกให้เบิด ไอ้ความสำคัญว่าต้องนั่ง หรือว่าต้องอยู่คนเดียว ต้องเป็นเวลา สมาธินี่แปลว่าจิตตั้งมั่น เฮ็ดจั่งใดก็ได้ที่จิตตั้งมั่น ตั้งมั่น ตั้งมั่นในความสงบนี่ เฮ็ดจั่งใดสิเอาตัวใดมาเป็นตัวล่อให้มันสงบ ก็เอาตัวกายนี่แหละ อยู่ในลมมั่ง อยู่ในความรู้สึกแห่งอาการปีติเกิดมั่ง จิตในจิตก็คือตัวนี้แหละเป็นตัวสังเกต ตัวนี้แหละเป็นตัวคิด ตัวนี้แหละเป็นตัวซ้อมเจ้าของเอง ธรรมหยัง ธรรมก็คือสิ่งทั้งปวงที่มันไปเห็นนั่นแหละ เห็นบ่คิดได้บ่ มันยังเปรียบเทียบให้ฟังอยู่หลายๆ อย่าง พวกเจ้าคิดออกบ่ เวลาเฮาขับรถไปตามถนนหนทาง สายไฟ เสาไฟ ต้นไม้ เฮาก็เห็นผ่านปึ๊ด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 ไป เฮาเป็นหยังคือบ่ทุกข์กับมัน เพราะว่าเฮาบ่คิดนำมัน เนี่ย นี่แหม เห็นโดยบ่ต้องคิด นี่เป็นวิธีสรุปแล้ว แต่เฮ็ดจั่งใดนอ กูจั่งสิเป็นจั่งซั้นได้ ก็เลยให้ทุกคนกลับมาอยู่เลยลมหายใจ ลมหายใจเป็นเครื่องล่อ จักบ่ ล่อบ่ให้ความคิดออก เป็นบันได ลมหายใจนั่นน่ะ บทสรุปแล้วว่าแบบนั้น เฮาเห็นบัดนี้ ถ้าเฮาฝึกหัดตะของดีแล้วนี่ แม่นเฮาเหลียวไปเห็นคน เว้ากับคนก็ซ่าง มันบ่คิดบ่นึกในความอยากได้อยากเป็นแหม ความรู้สึกพอใจและบ่พอใจเกิดบ่ได้แหม ความรู้สึกภายในนี่แหม นี่แหม จิตในจิตนี่แหม ภายในเนี่ยนะ นั่นแหละ ภพดับไปแล้ว นี่เฮ็ดจั่งใดเฮาสิเฮ็ดจั่งซี้ได้ตลอดเท่าตาย เฮ็ดจั่งใดสิได้ตลอดเท่าตาย ถ้าผู้เขาเจ้ารู้เท่าทันจิต ความคิดความนึกได้แล้ว ก็เกิดอารมณ์ความรู้สึกพอใจบ่พอใจบ่ได้ เขาเจ้าบ่เฮ็ดหยังเด้บัดนี้ ซื่อๆ อยู่ เบ่งปางเบ่งปางไปเลยโลด จักบ่ล่ะ เว้าอยู่บ่มีอารมณ์ พวกเขาเจ้าตัดคองูแล้ว จักบ่ล่ะ ดับอวิชชา ดับราคะ ก็ว่าได้ เอาง่ายๆ เอาว่าตัวดับราคะซะ ราคะแปลว่าความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส เมื่อตัวนี้ถูกดับลงแล้ว อารมณ์ก็เกิดบ่ได้ รูป รส กลิ่น เสียง สัมผัส เนี่ย จบเลย วิธีที่เฮาฝึกอยู่นี่ โอรัมภาคิยสังโยชน์ห้าเลยทีเดียวเด้อทุกคน สักกายทิฏฐิ ต้องตัดจั่งซั้น ต้องตัดจั่งซี้ บ่ว่าก็ได้ วิจิกิจฉา ลังเลสงสัย สงสัยเรื่องใดก็ซ่าง บ่ต้องไปสงสัยหัวมันล่ะ ศีลัพพตุปรามาส เรื่องของศีล มีหรือบ่มีก็ซ่าง อย่าเพิ่งไปอันนั้นกับมัน จะไปคิดยาก คิดเนี่ยยากโลด จักบ่ล่ะ ปฏิฆะ ความอาฆาตบาดหมาง ความอาฆาต ความแค้น ซังผู้นั้น ซังผู้นี้ นะ กามราคะนี่ ความยินดีพอใจในรูปรสกลิ่นเสียง คำว่ากามราคะ นั่นแหละ เป็นจั่งซั้น รูปราคะเนี่ย ทุกอย่างอันเป็นของเนื่องจากรูป อรูปราคะ อารมณ์อันต่อเนื่อง ความรู้สึกทั้งหลาย เป็นการสะท้อนที่จิตใจของเฮาเข้าไปจดจำเอา เกี่ยวกับเรื่องว่าอรูปราคะ ความรู้สึกยังมีความยินดีพอใจอยู่ เลยนึกถึงภาพนั้น เลยปรุงแต่งต่อ มีความวาบหวามอิหยังต่อไปนั่นแหละ แต่ว่าบัดนี้เฮาสิละสังโยชน์ห้าเลยทีเดียว นั่นแหละ ก็เลยอาศัยลมหายใจนี่แหละ ผู้ใดตายในลมหายใจได้ เพิ่นว่า บ่ว่าแต่เพิ่นว่าล่ะ ว่าเอาเองก็ได้ อนาคามี บ่กลับมาเกิด จักบ่ล่ะ อ้างแต่เพิ่นหลายเว้ย เนาะ ก็เป็นประจักษ์พยานให้เพิ่นได้ แล้วก็เว้าเอาเองแม่งโลด ยังว่าอยู่ซั่น อ้างแต่พระพุทธเจ้าหลายก็เลย เนาะ มันบ่ว่าเด้ว่าศาสดาว่า เราว่าเอาเองก็ได้ จักว่า เฮาเป็นพยานได้แล้วแหม สิจั่งซั้นตั๊ว เวลาใดเขามาอยู่ในลมหายใจได้ มันก็เท่านั้นล่ะตั๊ว มันดับล่ะเด้ ดับภพ คำว่าภพบัดนี้สิแปล ความรู้สึกในความพอใจและบ่พอใจ อันนั้นแหละตัวภพที่เฮากำลังมีชีวิตอยู่ บ่แม่นตายแล้วจั่งไปเด้อ บ่แม่นตายแล้วจั่งไป ภพนี่เกิดขึ้นได้ในขณะที่คิดและมีความรู้สึกที่พอใจและไม่พอใจเท่านั้น แต่ว่าสิภพถ้าถือ แม่นคิดบัดนี้ แต่ว่าความรู้สึกพอใจและไม่พอใจไม่เกิด ภพเกิดบ่ได้คือกัน อันนั้นเขาผ่านการฝึกแล้วเด้ อย่ามาคิดเอามันคือเพิ่นเด้ เข้าใจบ่ล่ะ นั่นแหละ เอาง่ายๆ บัดนี้ มาจึงบอกสรุปให้ทุกคนเข้าใจว่าผู้ใดตายในลมหายใจได้ บ่กลับมาเกิด ถ้าจะพูดอานิสงส์ของลมหายใจอันนี้ ลมหายใจเข้า ลมหายใจออกอันนี้นะ คนที่ทำให้บ่อยทำมาก สมมุติว่าทำ 100 เปอร์เซ็นต์นี่ ได้อรหันต์ในขณะที่มีชีวิตอยู่ ลำดับสอง ทำ 50 เปอร์เซ็นต์ ได้ ณ ขณะที่สิ้นใจพอดี นี่ แค่ทำ 50 เปอร์เซ็นต์ ก็ลดเปอร์เซ็นต์ลงมาบัดนี้ ทำใน 25 เปอร์เซ็นต์ แค่พอบาดนี้ อนาคามี แน่ บัดนี้ไล่อนาคามีมีอยู่ห้าระดับอีก นั่นแหละ ผลของอานาปานสติเป็นผู้บรรลุธรรมถึงแปดระดับนำกัน เข้าสู่สุทธาวาสชั้นใดชั้นหนึ่ง แม่นบ่ล่ะ พวกอุปาหัจจะปรินิพพายี อุทังคโตโส จั่งซี้นะ แต่ว่าจักสิเว้าไปหยังดอกว่า พอส่ำนี้เนาะ มันบ่ลงมาเกิดอีกแล้วก็พอนะ สิไปเอาละเอียดหยังปานนั้น ซึ่งลึงอยู่ไผอยู่ในนี่ก็เลยบ่จักดอก เนาะ รู้จักบ่ พระศิลป์ อุปาหัจจะปรินิพพายีนี่ นิพพานในขณะสิ้นกัป หรือว่าบ่ทันสิ้นอายุจั่งซี้ บ่จักดอก แต่จะเว้าไปจั่งซี้ล่ะ ศูนย์ใส่คนโลด อันตราปรินิพพายีจั่งซี้ แม่นหยัง เอาเบิดอยู่นี่ล่ะ พวกท่องมามันสิ พวกท่องมา พวกไปอ่านอันในหนังสือมา มันสิตอบได้อยู่ แต่ว่ามันบ่เคยเป็น ตอบโลด ถ้าตอบแล้วสูบ่เคยเป็น เฮ็ดจั่งใดสูก็บ่รู้จริงก็แล้วกันนะ นั่นแหละ อันตราปรินิพพายีนี่ บ่ทันได้สิ้นอายุ รู้จักบ่ล่ะ บ่ทันได้สิ้นอายุของอนาคามีนั่น เข้าเลยกัน สสังขาริก อสังขาริก แล้วซาด เนาะ ไปถามพวกอ่านมาเด้อ เขา โอ้ย เขาตอบได้ ต้องอย่างนั้น ต้องอย่างนี้ ว่าซั่น เบิ่งความคิดมันไป ว่าซั่น มันคาดคะเนเอา บ่ได้คาดคะเนกับไผเด้ ภาษาส่ำนั้นเนาะ นิพพานเป็นของง่ายกระดอกกระเดี้ย อันแนวยากกว่านั้น หังยากตั๊วเนาะ พระศิลป์ ยากกว่านิพพานอีกก็ยังมีแหม แม่นหยัง เอา สมแซมรู้จักอยู่บ่ เอ้ย บักห่านี่ก็เบิ่งฟังมาโดนแล้วก็เลยบ่โลด ความเป็นพระพุทธเจ้ายากกว่าอีก จักว่าล่ะ ส่ำนิพพานนี่มันสิไปยากมาแต่ทางใด เข้าไปในลมหายใจโลด นะ ว่าปานนั้นแหละ เว้าก็เว้าซื่อๆ แล้วว่าบ่จักหยังดอก ซึ่งเรื่องอยู่คิดเอาได้บาดนี้ โอ้ จั่งซั่นจั่งซี้ แนวยากกว่านิพพานอีก นั่นแหละ ว่าทุกคนให้มั่นใจในตัวเองเด้อ ที่เว้ามานี่ให้ทุกคนไปทดสอบทดลองเอาเองเด้ เฮาเว้านี่บ่ได้เว้าให้เชื่อเด้ เว้าให้ฟัง ส่วนความเชื่อหรือบ่เชื่อ พวกเจ้าไปพิสูจน์ตัวของเอาเองดี พิสูจน์แบบใด เวลาเจ้าของ เวลาใดที่เฮาอยู่กับลมหายใจได้นี่คักๆ นั่นนะ กับเวลาที่เจ้าของออกกำลังไปสูนให้ผู้นั้นซังผู้นี้ เอามาเทียบกันดูบาดนี้ แม่นหรือบ่แม่นก็ดี บอกฮอดแนวเทียบมึงนะ เนาะ บอกเบิดตับเบิดไตเบิดพุงเอาโลด ซั่นตั๊ว ตอนที่เฮาอยู่นี่ ตอนที่เฮาอยู่ในลมได้นี่ อยู่ในลมกับอยู่ในอาการปีติ เอาอุณาโลมได้นี่ แค่นี้ กับเวลาสูนให้คน กับเวลาพอใจสิ่งนั้นสิ่งนี้ เอามาเทียบด้วยกันตั๊ว มันดับหรือบ่ดับก็ดี แม่นบ่ล่ะ เจ้าของก็เทียบเจ้าของเอาเองตั๊ว นี่เพิ่นเว้าให้ฟังเบิดแต่แพงเลยนะ นั่นแหละ ทั้งหลายแต่ละคนให้พิสูจน์ด้วยตัวเอง เว้าโดยให้แนวทาง ให้ข้อคิดเด้อ นะ ข้อคิดทั้งหลายนี่ แล้วนำมาปฏิบัติกับเจ้าของ เฮ็ดเจ้าของ เจ้าของเฮ็ดเอาเอง แล้วจั่งมาเทียบเอา บาดนี้ โอ้ มันแม่นคือเพิ่นว่าหรือบ่แม่น ตัวเองก็เฮ็ดเอง แล้วทำความเข้าใจคำว่าการทำสมาธิภาวนา อันนี้บ่ได้เกี่ยวกับท่าเด้อ ทำได้ตลอด ทำได้ตลอดเลย ย่างไปมันก็คนก็มันหายใจอยู่นะ เนาะ แค่มีสตินึกเข้ามา นึกถึง ระลึกถึง คิดถึงลมหายใจเจ้าของเอง ส่ำนี่แหม มันขาดแค่นี้หนึ่งเด้คน ย่างอยู่ก็นึกได้เด้ล่ะ ในลมหายใจ นั่นแหละ บัดนี้นั่งท่าใดก็ได้เด้อ นี่เฮาสิทำให้ทุกคนทำความเข้าใจคำว่าสมาธิ ว่านั่งท่าใดก็ได้ บ่แม่นต้องนั่งหลับตาอย่างเดียว จั่งให้ทุกคนเข้าใจซะว่าสมาธิแปลว่า จิตตั้งมั่น ตั้งมั่นในความสงบอันเป็นอุเบกขา อันนี้มันเป็นผลสรุปแล้ว แต่เฮ็ดจั่งใดเฮาสิหาประมาณไม่ได้ เลยเป็นอัปปนาสมาธิ นี่แหละ บัดนี้ เมื่อทำความเข้าใจดีแล้ว ว่าบ่ได้เกี่ยวกับท่า เป็นการรักษาความคิด บ่ให้มันนึกคิดไปถึงใด ให้มันเอาแค่ลมหายใจนี่ อุณาโลมนี่มั่ง คือปีตินั่นแหละ หรือสังเกตจิตในจิตของเจ้าของเอง คือสติกำกับจิตนั่นแหละ คิดไปแล้วเนาะ ก็กลับมาลม คิดไปแล้วเนาะ ก็กลับมาลมเท่านี้นะ ซะก่อน แล้วเฮาสิเห็นดอก อันนั้น อันนี้ คำว่าธรรม เกิดดับก็แม่นธรรม คำว่ากายเวทนาจิตธรรมก็ดี เห็นความเกิดดับก็เป็นธรรม เห็นอนิจจังทุกขังอนัตตาก็เป็นธรรม เห็นสิ่งทั้งปวงเกิดขึ้นเท่าใดตายเท่านั้นก็เป็นธรรม อันเฮาบ่ควรเข้าไปยึดมั่นถือมั่นนี่ ก็ยืนเหนือธรรมได้ซั่นตั๊ว บ่เข้าไปยึดก็เหนือธรรม นั่นแหละ บัดนี้สิแก้ความกังวล ความสงสัย หรือหลายๆ อย่างที่ทุกคนเป็นเด้อ นะ หลายๆ คนเป็น ไหว้พระสวดมนต์ เป็นหยังจั่งหาว เป็นหยังจั่งนำมาคิด นี่เฮาจะเอาหม่องนี้ใส่กันโลด นำมาคิดเฮ็ดหยัง หาวคือหาวไปแล้ว เด้อ เข้าใจบ่ หลายๆ คนเป็น เคยเป็นบ่ เราอยากเซา ทำยังไงจะหาย มันบ่หายเด้ ถ้าไปคิดถึงมันอยู่จั่งซั้น แล้วเป็นหยังคือนำมาคิดนี่นะ เฮาอยากว่าคำนี้นะ นั่นมันเป็นอดีตไปแล้ว ตามธรรมดาเฮาไหว้พระสวดมนต์อยู่แล้ว มันก็จิตความตั้งมั่นก็ตั้งมั่นอยู่ในนั้นแหละ เอาอาศัยเสียงสวดมนต์ อาศัยอันตัวหนังสือที่เฮากำลังท่องไปอยู่นั่นแหละ บัดนี้ไหว้พระว่าเซาแล้วหาว บางคนก็ทั้งสวดทั้งหาว หาวก็หาวไปโลด บ่หยังสิไปนำมาลากมันไว้เฮ็ดหยัง มันผ่านแล้ว แต่ว่าของบ่ให้มันผ่าน คิดออกบ่เดี๋ยวนี้ มันผ่านไปแล้ว ยังไปกุมดึงขึ้นมันมาอยู่นี่นะ ถิ่มเลยเด้อ แก้ความหาว แล้วก็อาการอื่นๆ ที่อยู่ ลมเข้า ลมออก ลมเข้า ลมออก บางทีขนลุก ทำไมต้องขนลุก สิบอกว่าทำไมต้องคิดคือกันนั่นแหละ เป็นหยังคือบ่รู้สึกตัวซื่อๆ ว่าขนลุก นี่แหละเอาลมไว้อย่างเดียว เข้าใจบ่ล่ะ ตอนมันขนลุก บัดนี้เป็นหยังคือยุบยับยุบยับนำหัวบัดนี้ ยุบยุบยับยับ เป็นหยังจั่งไปหาเหตุผลกับมันนี่ เฮาจักถามจั่งซี้บัดนี้ เป็นหยังคือบ่รู้แน่นิ่งอยู่ในลมหายใจ มันสิตั้งมั่นได้จั่งใด คราวเดียวก็คิด ขนลุก โอ้ย ผีบ่ เจ้ากรรมนายเวรบ่ อันนั้นบ่ อันนี้บ่ แม่นบ่ นี่คือความรู้สึกของนักภาวนาทั้งเบิดที่ถิ่มบ่เป็น เด้อ จิตมันเลยบ่ตั้งมั่น อิหยังผ่านเข้ามาก็เก็บมาคิดเบิดนี่แหม เข้าใจบ่นี่ อันนี้เข้าใจไหมนั่น อิหยังผ่านเข้ามาก็เก็บมาคิดเบิด มันก็เก็บใส่กะตาเจ้าของไว้เฮ็ดหยัง คือบ่เทถิ่ม โยก เอ้ย ทำไมต้องโยกด้วยวะนี่ แน่ ก็เฮาก็ต้องว่าทำไมต้องคิด เป็นหยังคือบ่เอาลมหายใจยึดไว้ซะก่อน เกิดหยังขึ้นก็ซ่าง ที่บอกว่าอยู่ในลมหายใจนั่นแหละ เนื้อกระตุก มือสะบัด สำหรับพวกนั่งหลับตา เปลี่ยนท่าใหม่แน่ อย่าไปกุมเอาแต่หม่องเดียวหลาย บัดนี้บ่หาตั้งแต่อันว่านั่งหลับตาเนี่ย นั่งท่าใดมันก็เป็น บัดมันสิเป็น แต่ว่าให้รู้ซื่อๆ อย่าไปหาเหตุผลมาว่าเกิดจากอะไรแหม เกิดจากอะไร แก้ยังไง บ่ต้องเกิดจากอะไร บ่ต้องไปหาเหตุ แล้วก็บ่ต้องแก้ แค่อยู่กับลมเท่านั้น มันสะบัดเด้ นอนมันก็เป็น ของเฮาเป็นมาเบิดตัวแนวหรอ ตะกี้เฮาก็อยากแก้คือกัน แต่ว่าเฮาทดลองเอาเอง เอาเบิ่งมันสิเป็นจั่งใดกันแท้หมดละ นั่นแหละ เอาไปฟังดีๆ เด้อ พวกนั้น แล้วพิจารณาดีๆ เด้อ หาลางมื้อเฮาก็นอนแข้งแม่นบ่ล่ะ เฮาก็นอนแข้งแบบนี้ เอามือลงเรียบมา บางมื้อมันก็หย่อนมาหาท้อง บางมื้อก็เรียบไปตามข้าง บาดมันสะบัดก็สะบัดของมันเด้ล่ะ ก็เอาขึ้นมาไว้หม่องเก่าเท่านั้น ก็สิคิดเฮ็ดหยัง เข้าใจบ่ล่ะ จะแก้ยังไง ทำไม เกิดจากอะไร หยุด นั่นแหละสาเหตุการเกิดของพวกเจ้า ก็เพราะว่าพวกเจ้าคิดมากนั่นเอง นั่นแหละ นอนหงายบัดนี้ เฮาเอามือมาวางหน้าท้องเฮาเอง บางมันก็สะบัดก็คือกัน แต่ว่านอนนี่วางหลังบ่ได้ มันต้องแบบนี้เด้อ คือบอกแม่งเบิดทุกท่า มันเป็นแนวใดแท้ หรือมันสิเป็นจังซี่ เข้าใจบ่ล่ะ โอ้ย กูจะเอาหมอนมานอนให้เบิ่งเด้ มันบ่เข้าใจคักหลายก็เลย มันศูนย์คือหยังนี่เด้ มันมือสิ เป็นอยู่บ่ เป็น แต่ว่ามันเป็นงึกซังนี่ เข้าใจบ่ล่ะ แต่เฮาบ่สนใจมัน เข้าใจบ่ล่ะ เป็นคือกัน เนื้อกระตุกตามหลัง บางทีมีอิหยังคือแล่นๆ ในทั้งในหนังเฮาน่ะ นึบๆๆๆๆ ขึ้นไปจังซี่ เฮาบ่คิดกับมันเลย แค่รู้สึกโตซื่อๆ นะ สิบอกให้ว่าตอนนั้นบ่คิดหยังเลยเด้ อันนี้มาเว้าให้ฟังซื่อๆ ว่าเฮาบ่คิดซื่อๆ เด้ ตอนนั้น นั่นแหละ บาดนี้ บางทีก็เห็น ของบางอย่างก็เห็นในหางตา แวบ ฮะ จังซี่นะ สิไปฮึกกับมันเฮ็ดหยัง ภาษาของพอส่ำนั้น แม่นบ่ล่ะ ขนาดเห็นชัดเจนอยู่นี่ เฮายังซื่อๆ อยู่ ภาษาเห็นแวบๆ แค่หางตา เขามาเอาบุญด้วยไหม อย่างนั้นนะ เอาบ่เอาก็ซ่างแม่ง ไปหยัง เดี๋ยวนี้ก็เฮ็ดไปแต่เจ้าของตัว มันมีบุญหลายปานนั้นบ่ จังสิมาอ้างเนาะ เพิ่นเว้าให้เกิดกำลังใจซื่อๆ ดอก อันที่ว่า เฮาเวลาใดที่สวดมนต์จังซั่นจังซี่ เฮาสิเห็นหมู่เทพเทวดาทั้งหลาย บางพวกก็มาฟังธรรม บางพวกมาสวดมนต์นำ บางพวกก็จริง ก็สิเว้าเรื่องจริง จริง ก็แต่อย่าเอามาคิดเถาะ เข้าใจบ่ล่ะ วัดใดก็ซ่างที่มีการสวดมนต์อยู่ตลอดนะ สังเกตเบิ่งโลด คนเข้าวัดหลายๆ พวกบ่สวดนั่นบ่เข้าดอก ผีกับผีมันจะเอาหยังไปให้กันกินเดี๋ยวนี้เนาะ แม่นบ่ล่ะ วัดใดมีการสวดมนต์ รู้จักบ่ พระพุทธเจ้าแสดงธรรม เทวดาบรรลุธรรมหลายกว่าคน แม่นบ่ล่ะ ในธรรมจักรกัปปวัตตนสูตร คนบรรลุโสดาบันผู้เดียว คือพระอัญญาโกณฑัญญะ เทวดา 18 โกฏิ นั่น แล้วสิไปนับโสดา สกิทาคา อนาคานี่ รวมกับอรหันต์แล้ว เพิ่นเลยว่านับประมาณบ่ได้ แต่ว่าเพิ่นเอาจุดใหญ่ว่าบรรลุอรหันต์ 18 โกฏิ 160 ล้าน เอ้ย 180 ล้าน นั่น แล้วสิกล่าวไปใหญ่ไอ้นั่นพวกนี้อีก แน่ก็ยังซั่นตั๊ว ที่พวกเฮาว่าสวดมนต์ สวดมนต์ มันบ่แม่นเด้ว่าบ่มีผล จักว่า คำสอนพุทธเจ้าคักๆ เด้นี่ ตอนนี้เฮากำลังสัจจายะ สาธยายธรรมคำสอนพุทธเจ้า กำลังแสดงธรรมเด้ตอนนั้น มันบ่แม่นภาษาเฮา เฮาบ่เข้าใจมันซื่อๆ เข้าใจบ่ล่ะ เฮากำลังแสดงธรรม แต่ว่าโลกทิพย์ โลกพวกนั้นแล้วนั่น โลกอทิสมานกายพวกนั้นแล้วนั่นน่ะ โลกเทวดาแล้วนั่นน่ะ ภาษาใจเด้นั่นน่ะ เขารู้ของเขาเด้บาดนี้ จักบ่ล่ะ นั่นแหละ เมื่อเขาได้บุญกุศลแล้ว เขาก็ไปสะกิดให้ญาติเขามาทำบุญนำ จักว่า ผู้นี้มาทำบุญนำ หลวงพ่อก็พาอุทิศบุญมั่ง บอกวิธีอุทิศบุญมั่ง เขาได้บุญนำ เขาก็อยากเผื่อแผ่ออกไปตั๊ว ก็จังซั่นตั๊ว คนจังเข้ามา อันนี้เบิ่งหนังฟังเพลง ซื้อหวยซื้อเบอร์ หาเลขหาเบอร์ มันสิเข้าหาแม่งหยัง ก็โตผู้นำมันบ่ดีเองแหมเนาะ ก็อีหลีนั่นแหล้ว ปลุกเสกเลขยันต์จังซั่นน่ะ เฮาด่าได้ เฮาก็ด่าตั๊วเนาะ พวกเจ้าอย่าด่าเด้อ บ่แม่นเรื่องของพวกเจ้า ต้องรู้ในฐานะและอาถนะ เข้าใจบ่ล่ะ เฮาอยู่ในฐานะที่สมควรว่าได้ จักบ่ล่ะ พวกเฮาบ่อยู่ในฐานะที่ว่าบ่ได้ ก็อย่าว่าเถาะ อีกอย่างหนึ่งนั่นน่ะ พวกเฮาวางเป็นหรือยัง จักบ่ล่ะ ผู้วางเป็นบ่เป็นหยังเด้ บ่ได้เป็นหยังเด้ เขาเจ้าบ่ได้รับหยังเด้ แต่สิเทียบคือจังอันเขาเจ้าปรับอาบัติพระอานนท์จังซี้ เพิ่นเฮ็ดนำสมมุติซื่อๆ เพิ่นเคารพโดยหมู่คณะสงฆ์ซื่อเด้นั่นนะ ให้เพิ่นมีโทษอยู่บ่ บ่มี ปรับห้าอย่างเด้ ปรับอาบัติพระอานนท์ก็เลย ปรับก็ปรับตั๊ว กูบ่ผิด จักว่า กูบ่ได้ไปรับโทษ ผิดอยู่ ผิดโดยคำเว้าซื่อๆ นั่นแหละ นั่นแหละ ฉะนั้นพวกเฮาอย่าไปสน เอาเจ้าของ นั่นแหละ ผิดหรือถูกก็ซ่าง บาดนี้ในพวกเฮาเห็น พยายามควบคุมความคิดเจ้าของเด้อ อย่าไปยุ่งเด้อ อยู่กับลมเจ้าของให้ได้ ผิดหรือถูกก็ซ่าง บาดนี้ให้พึงสำรวมหรือระวังใจเจ้าของไว้ว่า กรรมของเขา เขาเฮ็ดแบบนั้น เขาก็ได้รับของเขาเอง เข้าใจบ่ล่ะ เฮาบ่อาจสามารถที่สิไปแก้กรรมไผได้ เฮาบ่อาจสามารถละกิเลสให้ไผได้ เข้าใจบ่ล่ะ ฉะนั้นจึงสำรวมเข้ามาหาตัวเองเถอะนะ ของเฮาอยู่ในฐานะว่าเฮาเป็นผู้นำจิตวิญญาณ หรือว่านำธรรมคำสอนพุทธเจ้าออกมา แต่เฮ็ดผิดแปลกแหวกแนวเฮาเว้าได้ เพราะว่าเป็นหมู่พวกเดียวกัน เข้าใจบ่ล่ะ เฮาบ่ได้ซังเขาเด้ เฮาฮักผู้อื่นนี่ยิ่งกว่าเจ้าของอีกซะด้วยซ้ำไป จักบ่ล่ะ อยากให้เขาไปนิพพานจนเบิด กูเป็นผู้สุดท้ายก็ซ่างหัวมึงนี่ เข้าใจบ่นี่ แบบนั้นพุ้นเด้ นั่นแหละ จึงบอกว่าพวกเฮาบ่ต้องยุ่งดอก ผู้เพิ่นอยู่ในฐานะที่ยุ่งกันได้ก็ยุ่ง จักบ่ล่ะ พวกเฮามีหน้าที่อยู่รู้ลมอย่างเดียว คนที่อยู่ในลมได้แล้วนั่นน่ะ มันว่างพอแฮงแล้วเด้ เข้าใจบ่ล่ะ ที่พวกเฮาฝึกกันอยู่เดี๋ยวนี้ อานิสงส์แห่งอานาปานสติ อานิสงส์แห่งการระลึกนึกถึงลมหายใจของเจ้าของเอง แต่เฮาเฮ็ดเต็ม 100% ได้อรหันต์ในปัจจุบันขณะมีชีวิตอยู่ 50% ได้ตอนตาย ปึ๊ดตอนตาย 25% อนาคามี จั่งซี้นะ และที่เหลือ เฮ็ดมั่งบ่เฮ็ดมั่ง แบบขี้คร้านขี้เกียจ แต่ว่าเป็นผู้ทรงฌานอยู่ ตกพรหมโลกทั้งเบิดเด้อ ทรงฌานให้มันได้ เฮาบ่ฮู้ว่าเฮาสิตายในขณะใดครู่ใด สมมุติว่าเฮาย่างทรงฌานไปอยู่นี่ ย่างไปกับอาการปีติเกิดขึ้น คืออุณโลมอยู่นี่ ย่างไปดีๆ นี่ พอดีไปข้องเครือไม้หัวฟาดพื้นตายเอาเอง รู้จักบ่ ไปเป็นพรหมเด้อ และในช่วงจังหวะนั้น ยังมีอีก เห็นบ่ ยังมีอีกเด้ในการที่บรรลุธรรมนั่นนะ หลังจากขึ้นไปค้าง ตกค้างตามพรหมโลกชั้นต่างๆ หนึ่ง เหตุแห่งการสิบรรลุธรรมอีก ภิกษุผู้มีฤทธิ์ ขึ้นไปแสดงธรรมข้างบนได้ ขึ้นไปแสดงธรรมข้างบนได้ เฮาก็มีสิทธิ์บรรลุธรรม นั่น สอง หมู่เทวดาสนทนาธรรมกันเองก็บรรลุได้ สาม นึกขึ้นได้ด้วยตัวเองก็บรรลุได้ นี่มันสิธรรมดาบ่ อานิสงส์มันนะ นึกขึ้นได้ตัวเอง สี่ เทวดาผู้เกิดก่อนบอก พวกละหลายแท้เนาะ เฮ็ดเอาแล้วเป็นหยัง ภาษาในหูดัง หูดังไผหูดังมันแหม บ่ได้ไปยืมดังไผมาหายใจเด้ แม่นบ่ ยายคอน เจ้าดังอัน หยัง นางพันธุรัตน์หายใจอยู่บ่ จั่งซั้นตั๊ว ดังไผดังมันแท้ๆ สิไปให้ผู้อื่นมาควบคุมเจ้าของเฮ็ดหยัง นั่นแหละ พึ่งตน พึ่งตัวเองเด้อ พึ่งธรรมะ คือความจริง พึ่งพระพุทธเจ้า คือคำสั่งสอนทั้งเบิดที่พระพุทธเจ้านำมา มรรคมีองค์แปด อริยสัจสี่ นะ อานาปานสติ เนี่ย นี่อยู่ในตัวนี้แหละ ทั้งเบิดนี่แหละ รวมแล้วก็ดี พึ่งอานาปานสติที่เพิ่นแสดงไว้แล้ว ขึ้นชื่อว่า เอาความรู้ของพระพุทธเจ้ามาทำตาม เป็นผู้เดินตามธรรม เมื่อเดินตามธรรมดีแล้ว ผู้นั้นแหละขึ้นว่าเป็นพระสงฆ์ สงเคราะห์ตัวเองได้แล้ว เข้าใจบ่ล่ะ แล้วพุทธธรรมสงฆ์ก็เข้าของเองนั่นแหละ นั่นแหละ อย่าไปคิดว่าสิมีผู้ใดผู้หนึ่งมาดลบันดาลอิหยังเฮาได้ อย่าไปรอคอยความหวังจากไผ บ่มีไผซอยไผได้ดอก นี่ให้ทำความเข้าใจกับตัวเอง ตนแลเป็นที่พึ่งของตน บุคคลอื่นหมื่นแสน นั่งสับหลาบเต็มเฮาอยู่นี่ เอา ฮ้อนเด้ หนาวเด้ ไผสิฮู้ความลึก ในความยางตายออก รู้จักบ่ ยางตายออกนี่ สิไปพึ่งผู้อื่นให้เขาถอดยางตายออกให้กูแหน่นะ กูฮ้อน กูหนาว กูสะบั้นนี่ ได้อยู่บ่ บ่ได้ ได้เด้ แต่ว่าถ้าเฮาอยู่ในลมหายใจ มันบ่คิด มันบ่ถึง มันบ่มีความเจ็บปวดซ้ำในตัวร่างกาย คนตายมาแล้วมันเว้าถืกเบิดนั่นแหละ จักว่าล่ะ หนาวสั่นสะบั้นแนวใด คือจั่งมื้อเฮาสิตายนั่นน่ะ บ่ได้ไปมีท่าคือแบบหมู่เด้ จักว่าล่ะ กายมันบ่ไหว มันเกิดความเจ็บปวดรุนแรง หาวิธี หมูบลง เอาหมอนมา แล้วเอานี่หมูบลงจังซี่ เข้าใจบ่ เฮ้ย ได้แสดงเบิดน่ะ กูพระเอกคือ จักว่าจ้อยๆ นักแสดง หมูบลงแบบนี้นี่ กองก้น จักว่าล่ะ มันจับลมได้ช่องเดียว ฟึบ แน่ มันบ่ฮู้เมื่อเด้นั่นน่ะ แต่ว่ารู้อยู่เด้ สิมันอยู่ข้างนอกล่ะ เข้าใจบ่ล่ะ อันรู้มันนั่นน่ะ พวกนี้ก็ โอ้ เย็นคักก็เด้ เฮาเฮ็ดจั่งใด พากันไปต้มน้ำมาลวกเอาตั๊ว มันรู้อยู่เด้ล่ะ มันคืนมาแล้ว เพราะว่ามันเข้า เรียกว่า มันเข้าไปในนั่น ฌานมันตัดความรู้สึกออกจากกายแล้ว นั่นแหละ มันก็อยู่ เขาจั่งคุมไปโรงพยาบาล แต่นั้นไปโรงพยาบาลแล้วยังกลับคืนมาอีกอยู่เด้ แล้วมาเข้ามาในโรงพยาบาลอำนาจอีก เบิ่งดู เขาก็จักว่าซุกพุ้นซุกพี้อยู่เด้ หังบ่เก็บ บ่เก็บดอก นั่นแหละ เฮ็ดเอา ถึงบอกว่าเฮ็ดให้บ่ได้ วิธีการทรงฌานมีอานิสงส์หลายอย่างเด้อ ถ้าสิเว้าเรื่องไป อันเป็นเหตุแห่งความสมปรารถนา มันอยากไปเฮ็ดเอาทางความสมปรารถนา อยากว่าล่ะ อยากรวย เงินบ่ขาดมือ อาชีพดีขึ้น แต่ว่ากูเฮ็ดคราวเดียวกูอยากได้คำเพิ่นโลดนี่นา มันจะเป็นจั่งซั้นเด้ 4 เดือนเด้อ จั่งได้ เข้าใจบ่ล่ะ 3 เดือนนี่อยู่ในการทำ ตัวที่เดือนที่ 4 เนี่ยเริ่มได้รับ คือพวกเจ้ามานี่แหละ ว่าซั่นสิว่าอยู่ในฮูดังบ่ เงินก็ในฮูดังนี่ ทองก็ในฮูดัง เพชรก็อยู่ในฮูดัง เพชรได้แล้ว รู้จักบ่ล่ะ อันพ่อใหญ่อิหยัง ไอ้ฮุ่งเมืองเอามาให้ มันจักท้วงกูดีหลาย ภิกษุจับเงินและทอง ภิกษุน่ะ เข้าใจไหม เข้าใจไหม ว่าซั่น ภิกษุจับเงินและทองด้วยไม่มีจิตกำหนัด รับเลย รับฮอดเพชรพุ้น มีโคตรเพชรบ่ กูจะเอาอีกพุ้นนะ ศูนย์เดี๋ยวนี้ มติกูดีหลายบัดนี้ กูว่าเอาเพชรก็ได้เพชรได้บาดนี้ เพราะว่าหยัง ฮูดังเฮาดี เนาะ แม่นบ่ซั่น เฮ็ดให้ดัง เฮ็ดฮูดังดีๆ ได้ ไผก็ดี จั่งซั้นแล้ว เงินก็ได้แล้ว ทองก็ได้แล้ว ยังแต่เพชร เพชรก็ได้แล้ว บาดนี้ หยังน้อ แนวกูสิอยากได้อีก มันบ่มีแนวอยากได้ อยากเว้าไปซื่อๆ นั่นแหละ เขาบ่อยากได้แล้วมันนั่งได้ ไม่อยากได้อะไรสักอย่าง ได้ทุกอย่าง อยากบ่ล่ะ ก็บ่อยากได้เว้ย แหละ ปานนี้สิพูดถึงผลพลอยได้หรือของแถม เด้อ เอามาล่อให้คนอยากเฮ็ด เด้อ ข้อยตั๋วพวกเจ้าซื่อๆ เด้นี่ รู้จักบ่ ว่าอัน ถ้าผู้ใดจับอานาปานสติ หรือลมหายใจ หรือทรงฌานได้ มื้อหนึ่งมื้อหนึ่งเอาจักสามเวลาเนาะ ก่อนที่จะหลับ เด้อ จับลมหายใจกับอาการปีติเกิดขึ้นก่อนที่จะหลับ หลับไป อันที่สอง ก่อนที่จะลุก เข้าใจคำว่าก่อนที่จะลุกบ่ คนเฮานั่นน่ะ ตื่นปุ๊บขึ้นบ่ได้ยืนขย่องขึ้นเลยเด้ รู้จักบ่ล่ะ มันต้องงัวเงีย งัวเงียอยู่ซะก่อน เห็นบ่ล่ะ รีบกลับเข้ามาลมหายใจแล้วจับอาการปีติเกิดขึ้นได้ปุ๊บ ลุกไปบัดนี้ ไปหาเข้าห้องน้ำห้องใน นึ่งข้าวเป่าไฟบัดนี้ไป เวลาที่สามเฮ็ดตอนเที่ยงก็ได้ ตอนกินข้าวนั่นน่ะ หรือหลังกินข้าว หรือก่อนกินข้าวก็แล้วแต่ นิ่งๆ เข้าไป รู้ลมเข้า รู้ลมออก อาการปีติเกิดปุ๊บๆ นิดหน่อย พอกินซะบัดนี้ นั่นน่ะ เอาสามเนี่ย 4 เดือนก็เริ่มได้รับผล เข้าใจบ่ล่ะ นั่นแหละ บ่ได้จำกัดท่าเด้อ บ่ได้จำกัดท่า ยืนข่มหัวอยู่จั่งซี้ก็เฮ็ดได้เด้อ บ่แม่นยืนนิ่งๆ ตรงๆ เด้อ ยืนแบบทะเนิงใส่กกไม้ก็เฮ็ดได้เด้อ ขึ้นกกไม้อยู่ก็เฮ็ดได้ ขึ้นท่าใดก็ได้ กอดกุ้งจุ้งอยู่ก็เฮ็ดได้ เว้าแม่งเบิดสุท่าแล้ว กูนี่ศูนย์แล้ว นั่งย่องๆ อยู่ก็เฮ็ดได้เด้อ นั่งย่องๆ หรือนั่งข่มมือหนึ่ง หรือข่มสองมือ หรือนั่งข่มทั้งหลัง เข้าใจว่าข่มทั้งหลัง เฮ็ดได้เบิด นั่นแหละ สิบอกว่าบ่จำกัดท่า เขาจำกัดจิต จักว่าล่ะ หันเข้ามาสู่ลมหายใจบุบบับได้ มื้อหนึ่ง มื้อหนึ่งอะ ให้มันได้จักสามเทื่อ ก่อนที่จะหลับ อารมณ์จิตสุดท้ายก่อนที่หลับ หลับในฌาน นั่นแหละ ตถาคตไสยานอนแบบพุทธเจ้าแน่ เพิ่นก็นอนทรงฌานนั่นแหละ หลับก็ดี อย่าไปนอนแบบราชสีห์ มันบ่ระวังภัย พวกคิดมาก พวกประสาท สีหไสยาเพิ่นว่า โห กูสิมีอำนาจสูง มันบ่แม่นเด้ล่ะนะ นอนระวังภัยเด้ สีหไสยานั่นน่ะ การนอนมีอยู่สี่อย่าง เปรตไสยา นอนทำงาน มื้ออื่นเอานั่นไป โอ้ เฮ็ดจั่งซั้น เฮ็ดจั่งซี้ เข้าใจบ่ล่ะ เข้าใจนอนทำงานบ่เดี๋ยวนี้ เอาจิตทำงาน เอาความคิด ความคิด ความจำ ความนึก ทำอันนี้ เฮ็ดจั่งซั้น เฮ็ดจั่งซี้ ตาค้อนก็จัดเตรียมของทันบ่น้อ กูสิส่งของเด้ซั่น นั่นล่ะเปรตไสยา นอนอย่างเปรต นอนทำงาน นอนด้วยความโลภ รู้จักบ่ล่ะ นอนคิดจะเอาของไปส่งซั้นส่งนี่ ร้านนั้นร้านนี้ เขาเดียวก็พลิกไปถามกัน ร้านเอาเบียร์จักลังหึ หมดละ มันก็ธรรมดาเด้ ผู้เมียก็ถาม เฮ้ย นั่นเดี๋ยวว่าเด้ จื่อบ่ได้ มันหลายหม่อง เปรต เอาตัวหนังสือ เอากระดาษมาอ่านกันเบิ่ง นี่เด้ โอ้ เออ เด้ บัดนี้ แล้วก็ทำงานอย่างใหม่อีก ทำอันนี้แล้ว เข้าใจแล้ว ทำอย่างใหม่อีก มันบ่ธรรมดาเด้ เอิ้นว่า เปรตไสยา นอนอย่างผู้หิวโหย นอนกับความโลภ ในความอยากได้นั่นเอง กามโภคีไสยาเด้ แม่นผัวเมียบ่ได้อยู่นำกันก็ซ่าง นอนคิด จักบ่เนาะ คิดจะกอดกัน นั่นนั่นนี่นี่ ท่านั่นท่านี่ จักบ่ล่ะ แล้วก็อารมณ์ก็เกิดขึ้นมาวาบหวิว นั่นล่ะเอิ้นว่ากามโภคีไสยา นอนที่คิดถึงอารมณ์แห่งกาม เข้าใจบ่ล่ะ นั่นแหละแบบนั้น ที่มันนอน ที่มันอยู่นำกันอยู่แล้ว มันก็บ่คิดถึงแล้ว ก็มันอยู่นำกัน เข้าใจบ่เดี๋ยวนี้ แม่นบ่ อยู่นำกันอยู่แล้วบ่คิดถึงเด้ เพราะว่ามันอยู่นำกัน มันเอาโลด แต่ว่ามันบ่อยู่นำกันนี่ติ แม้คนที่บ่ทันได้มีผัวมีเมียก็ซ่าง มันก็คิดถึง มันมักไผ มันก็นึกถึงผู้นั้น นี่ล่ะกามโภคีไสยาเด้อ นอนอย่างผู้เสพกาม ยึดติดอารมณ์ นั่นแหละ สีหไสยา นอนอย่างผู้คิดมาก นอนแบบวิตกกังวลเรื่องนั้นเรื่องนี้ โอ้ จั่งใดดีวะ พลิกพุ้นพลิกพี้เด้ บ่แม่นมานอนจั่งซี้ดอก เข้าใจบ่ล่ะ อย่าเข้าใจว่าเป็นท่าเด้ ราชสีห์เฮาอยู่ ฮู้อยู่ว่ามันนอนท่านั้น พวกสีหไสยานี่ นอนวิตกกังวลเด้อ บางทีมันก็นอนหงาย บางทีมันก็แข้งซ้าย บางทีมันก็แข้งขวา บางทีมันก็เมบ เข้าใจบ่ล่ะ เขาเอากิริยาแห่งจิตพี้เด้อ บ่แม่นนอนแบบราชสีห์ เอา ตุดท่อนล่างแอวมันเมบ รู้จักบ่ ท่อนบนนี่มันตะแคง มันเฮ็ดคุบจั่งซี้ เอาไปนอนเบิ่งเด้อ เฮ็ดเป็นอยู่บ่ จั่งซั้นแหละ เพิ่นให้นอนแบบตถาคตไสยา นอนทรงฌานเด้อ นั่นแหละ ให้นอนแบบนั้น ผู้ใดตายหลับในการทรงฌานได้ ไปเลย บ่ต้องมา ความคิดมันบ่ไปไส ลมหายใจนี่ ความคิดเฮาบ่ไปคิดถึงบุคคล สัตว์ สิ่งของ อันเป็นอดีต คนเฮาถ้าคิดถึงอดีต ย่อมมีอนาคตทันทีโลด อดีตกับอนาคตจึงคือสิ่งเดียวกัน มันข้าม เห็นบ่ แต่ว่าบ่รู้ตัวเองในปัจจุบันขณะ ถ้าผู้ใดรู้ลมหายใจของตัวเองในปัจจุบันขณะ ที่จริงมันเลยฮอดปัจจุบันซ้ำ มันเป็นอกาลิโก เป็นอกาลิก อกาลิกะ เหนือกาลเวลาตอนนั้น มันบ่คิดถึงหยัง เช้าแลงเที่ยงมันบ่เข้าใจ มันบ่คิด จักบ่ อกาลิกะ หรืออกาลิโกนะ เป็นอกาลิก ตัวนี้เหนือกาลเวลา ถ้าเฮาอยู่ในลมหายใจใด บ่คิดนึกถึงหยัง มันสิฮู้จักได้จั่งใด บ่คิดนึกถึงหยัง เข้าใจบ่ล่ะ มันปล่อยวางแล้วเด้นั่นน่ะ อยู่ในลมได้คักๆ นั่นเด้อ เฮาฟังธรรมมามากแล้ว แต่เฮาเข้าใจ เฮาสรุปเบิด สรุปได้แล้วว่าทุกสิ่งทุกอย่างเป็นอนิจจัง ทุกขัง อนัตตา เฮาเข้าใจเบิดแล้วล่ะ บ่มีอันใดเที่ยงแท้แน่นอน เฮาสรุปลงแล้วว่ากูบ่อยากเกิด เฮ็ดจั่งใดกูสิบ่เกิดนี่นะ แม่นบ่ล่ะ นี่คือรู้อริยสัจเบิดแล้วแหละ ไผก็ดี รู้ปฏิจจสมุปบาทแล้วอะ เพราะสิ่งนี้มี สิ่งนี้จึงมีเนี่ย มันรู้แล้วล่ะ เพราะคิดแบบนี้จึงมีแบบนี้นั่นนะ มันคิด มันฮู้จักเบิดแล้วล่ะ แต่จากนี้ไปฮอดก่อนตาย กูสิเฮ็ดจั่งใดนี่นะ นี่นะ จากนี้ไปหาสิตาย เสือกบ่ฮู้อีกฮอดวันตาย แต่วันเกิดก็บ่รู้แล้ว เฮ็ดจั่งใดมันสิไปฮู้วันตายเนาะ จั่งซั้นแล้ว มีผู้ใดฮู้จักวันเกิดเจ้าของอยู่บ่ อันนี้ฮู้จักอยู่วันเกิดเจ้าของ แน่ใจ เกิดวันที่เท่าไหร่ ใครบอก ไหนบอกว่ารู้จักวันเกิดตัวเอง นี่เห็นไหม มันบ่ทัน เห็นบ่นี่ เกิดมาก็เพราะความไม่รู้ อวิชชาพาเกิดทั้งนั้น ความจริงก็เป็นแบบนั้น ถ้าพ่อแม่ไม่บอกก็ไม่รู้ แม่นบ่ล่ะ นั่นแล้ว เพิ่นมั่นใจขนาดเด้ เกิดวันที่ 30 ว่าซั่น ใครบอก แม่บอก แน่ คือบ่ฮู้เอาเองซั่น นี่แหละ นี่แหละอวิชชาเด้อ ปิดบัง จะตายเมื่อไหร่ ก็ไม่รู้อีก เนาะ ตายเมื่อไหร่ก็ช่างมัน ถ้าบ่คิดคำนึงถึงไสก็ช่าง ลมหายใจ ตายก่อนแล้ว เข้าใจบ่ล่ะ นั่นแหละ คนเฮาบ่ฮู้วันเกิด บ่ฮู้วันตาย เข้าใจบ่ล่ะ มีหลายคนอยู่เด้บอกว่ารู้ ถ้าหมอพยาบาลบ่บอกก็บ่รู้ฮอดเวลาพุ้นเนาะ พุ้นแล้ว ปู่ย่าตายายบอก ญาติบอก พยาบาลบอก หมอตำแยบอก พ่อแม่บอกเด้อ บ่มีผู้ใดรู้วันเกิดเจ้าของดอก แล้วก็ เกิดหยังขึ้นก็ซ่างแต่ละคนนะ ให้อยู่กับลม แม่นสิรู้เห็นหยังก็ซ่าง สิเป็นผีเป็นหยังมาก็ซ่าง นั่นเป็นสัญญาเฮาว่ามันเป็นผี เพราะเฮาไปจำเอาในหนังมั่ง ผีจริงๆ เคยเห็นแล้วบ่ สมใจมึงเคยเห็นแล้วบ่ อีแววเนี่ยผีก็เลย ก็นั่นแหละผี แววมันก็เคยเห็นผีบ่ ก็ดีแหละ สมชายนี่แหละ สูหลอกกันไปหลอกกันมาอยู่นี่ เที่ยวเวียนว่ายตายเกิด เวียนว่ายตายเกิดอยู่นี่ จักบ่นั่นล่ะผี ผีโลภ ผีโกรธ ผีหลง ผีราคะ ผีโทสะ ผีโมหะ ผีราคะนี่นะ จักว่าความยินดีพอใจในรูป รส กลิ่น เสียง สัมผัส และอารมณ์ แม่นบ่ล่ะ ถ้าสูจักหนีจากผีราคะได้ มารทั้งหลายก็ตามมาเจอ แม้กรรมทั้งหลายก็ให้ผลไม่ได้ กรรมอันเป็นอกุศลกรรมที่เฮาทำมาในอดีต ถ้ารู้อยู่แค่กับลมหายใจนี่ ให้ผลบ่ได้เด้อ เข้าใจบ่ล่ะ ให้ผลบ่ได้แน่นอน เพราะทุกคนบ่ได้เอาความคิดเป็นท่อลำเลียง ให้สิ่งทั้งหลายเหล่านั้นเข้ามาเกิดก่อความกังวล ท่อลำเลียงคือเฮาคิดไปถึงมันเอง เข้าใจบ่ล่ะ ที่จริงมันเกิดจากเฮาเอง มันบ่ได้เกิดจากเขา เขาไปแต่เขา เข้าใจบ่ล่ะ แม่นหยังก็แล้วแต่ที่เฮ็ดมาแล้วนะ เฮาสร้างความกังวลเร่าร้อนในตัวเอง หรือว่าวิธีสิหยุดคิดดับคิดได้น่ะ ลมหายใจเท่านั้นแหละ เฮ็ดไปเถอะ เดี๋ยวมันค่อยเป็นลำดับมันเองดอก นั่นแหละ คือจั่งอันสุปฏิฏฐะเทพบุตรนั่นบ่ จิตสุดท้ายก่อนจะตาย ลาวไปนึกถึงแค่บทสวดมนต์บทใดบทหนึ่ง แล้วลาวไปอยู่ ตอน ถ้าสิเว้าเรื่อง ตั้ง 11 12 ปีแล้ว ลาวเริ่มลักเล็กขโมยน้อยมาเรื่อยๆ แล้วก็ปล้นจี้ฆ่ามาเรื่อยเด้ สุปฏิฏฐะเทพบุตรนี่ ที่เฮาเอาไปสวดอัน อิหยังล่ะ บทอันนี้นะ เฮาสวดอยู่มื้อนี้แหม ลืมแล้วนี่ สุปฏิฏฐะเทพบุตร อดีตของลาว โดยตั้งแต่ลาวเริ่มเป็นคนฮู้จักความขึ้นมาเนี่ย เริ่มลักเล็กขโมยน้อย ปล้นจี้ฆ่ามาเรื่อย มาเรื่อยๆ เรื่อยๆ ลาวได้เมีย ลาวได้เมีย บัดนี้ลาวเลยอันเลิกกับลาว ใน 3 ปีหลังสุดท้ายนี่ ลาวเข้าวัด ลาวไปเฉพาะวันพระเด้ ลาวไปเฉพาะวันพระ 8 ค่ำ 15 ค่ำจั่งซี้นะ เท่านั้น ลาวไปเฉพาะแบบนี้ บัดสิตายลาวไปนึกถึงตอนที่ลาวสวดมนต์ไหว้พระอยู่นั่นเอง ลาวก็เลยไปขึ้นอยู่ที่ดาวดึงส์ เหลืออีก 7 มื้อมนุษย์นะ 7 มื้อมนุษย์นี่ เสี้ยวเดียวหนึ่งเด้ของเขา อาสนะเศร้าหมอง ที่นั่งแข็งกระด้าง พวกดอกไม้ทิพย์เหี่ยว เหงื่อแรกๆ ออก ภูษาทั้งหลาย ผ้านั่นแหละ ผ้าประเดิบประเดิบนั่นแหละ หมอง มันเป็นนิมิตให้รู้ว่า นี่คตินิมิตมันรู้แล้วว่าจะต้องลงนรกแน่ เทวดาอันนี้ หมู่ผู้หนึ่ง หมู่เลยมาบอก ตอนนี้พระพุทธเจ้าเฮาอยู่หั่นเด้ ไปขอความช่วยเหลือไปนะ พุทธเจ้าเลยแนะให้ แนะให้ อย่าไปคิดถึงกรรมเก่า นั่น เห็นบ่ล่ะ จะไปคิดถึงกรรมเก่าที่เคยเฮ็ดมา เห็นบ่มันเศร้าหมอง เห็นบ่นี่มันเศร้าหมองนี่ ตอนนี้อยู่เฉพาะตรงหน้ากับไผ ก็เลยว่าอยู่กับพระศาสดา คือบ่อยู่ตรงหน้านี่นะ ข้อถูกละออกแล้ว เข้าใจบ่ล่ะ เขาเจ้าบ่มีร่างกายให้จับลมดอก แต่ว่าใช้ความรู้สึกเอาเลย เข้าใจบ่ล่ะ มันเป็นความรู้สึกเอาเลยเด้ พวกผี พวกกันวิญญาณอันนั้น นั่นแหละ พุทธเจ้าแสดงธรรมให้ อดีตเป็นสิ่งที่ล่วงไปแล้ว ไม่ควรเข้ามาคำนึง เห็นบ่ล่ะ อนาคตก็ยังมาไม่ถึง ไม่ควรกังวลและเร่าร้อนนะ พึงอยู่ในปัจจุบันขณะตรงหน้าเถิด ลาวบรรลุโสดาบัน ลาวเลยบ่ได้รับกรรมเก่าที่ลาวเฮ็ดมาทั้งเบิด ถ้าลาวรับกรรมเก่านี่ โอ้ย จักสินำใดแล้ว หลายกะด้อ ฆ่าคนก็ฆ่า ลักก็ลัก ข่มขืนก็ลัก ข่มขืนเด้ ธรรมดาเด้ นั่นแหละ ที่เฮาสวดอันนั้นอยู่นั่นนะ อติอุณหิสสวิชัย ที่เอาคนเอามาต่อว่า เอามาสวดเป็นคาถาต่ออายุ ต่อห่ามึงหยัง เพิ่นสอนเด้นั่นน่ะ บ่แม่นเพิ่นมาสวดอันนี้แล้วสิอายุยืนเด้ ก็ซั่นให้พวกนักโทษประหารสู้เอาอันไปสวดเด้อ เบิ่งดูมันสิตายบ่ มันบ่ได้เกี่ยวกัน เพิ่นให้ระลึกนึกถึงแล้ว แล้วก็ทำตามนั้นต่างหาก นั่นแหละ นั่นที่บอกว่า กรรมเก่าบ่อาจสามารถที่ให้ผลเฮาได้เด้อ กรรมทั้งหลายที่เรานั้นเป็นอโหสิกรรม บุญอันเกิดจากการบรรลุธรรมของเราเอง สิ่งที่เราเคยเฮ็ดไว้ มันก็กระจายไปหาเจ้ากรรมนายเวรเองนั่นแหละ เขาเลยเป็นอโหสิกรรมเอง เลยบ่ได้รับ นั่นล่ะ มันไปจั่งซั้นเด้อ แต่นั้นที่กรรมตามไม่ถึง เฮาบ่ตัดขาดเลยทีเดียวนี่ คืออานาปานสติเด้อ ที่กรรมตามไม่ถึง เฮ็ดให้ผลบ่ได้ มารต่างหากก็เอาบ่ได้ กิขมพิธินี่ กิเลสมาร ขันธมารนี่ มัจจุราชมาร หรือเทวบุตรมารนี่ หรือทั้งหลายนี่ แม่นอภิสังขารมารเด้ อันตัวใหญ่กว่าหมู่นี่ มารผู้มีฤทธิ์คือความคิดของเฮานั่นแหละ ก็บ่ให้ผลได้ เพราะว่าเฮาบ่คิด เฮาอยู่ในลม เข้าใจบ่ล่ะ เนี่ย กรรมอย่างอื่นก็เลยให้ผลบ่ได้ มันบ่ไปคิดถึง จึงบอกว่าเฮาบ่ได้ไปเอาความคิดต่อเป็นท่อลำเลียงมา บ่เกิดความกังวล บ่เร่าร้อน บ่อิหยัง บ่ใดๆทั้งสิ้น เพราะว่ามันอยู่เหนือกาลเวลา ลม เข้าใจเด้อ แต่ว่าใช้ศัพท์คำว่าปัจจุบันนขณะ รู้ปัจจุบันนขณะเด้อ เนี่ย คำว่าปัจจุบันคือลมเข้าลมออก คือคำว่าสติก็คือลมเข้าลมออกเด้อ อย่าหนีตัวนี้ เข้าใจบ่ล่ะ เอา สมาทาน